press the bell icon on the YouTube app and never miss another update. హాయ్ గైస్, నా పేరు చందు. మీరు చూస్తున్నారు సatelugutechzone. సో ఫ్రెండ్స్, ఈరోజు నేను మీ ముందుకి ఒక బెస్ట్ అన్బాక్సింగ్ అయితే తీసుకొచ్చాను. అదే ఏంటంటే ఒక హ్యాండీ రికార్డర్ అనమాట. సో ఆ హ్యాండీ రికార్డర్ ఏంటంటే జూమ్ H1 హ్యాండీ రికార్డర్. ఇక్కడ మీకు చూడొచ్చు. అయితే ఈ హ్యాండీ రికార్డర్ని ఎందుకు తీసుకొచ్చానంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ యూట్యూబర్స్ ఎవరైనా ఉన్నా, లేకపోతే ఎవరైనా ట్యూటోరియల్స్ చేసేవాళ్ళు ఉన్నా, సో వాళ్ళకి ఏంటంటే ఇంటర్వ్యూస్ చేసేవాళ్ళు ఎవరైనా ఉన్నా, వాళ్ళకి కావాల్సింది ఏంటంటే బెస్ట్ ఆడియో. సో బెస్ట్ ఆడియో కావాలి అంటే నేను మీకు ప్రీవియస్ వీడియోలో బోయా M1 యొక్క మైక్రోఫోన్ యొక్క అన్బాక్సింగ్ అయితే చేసి పెట్టాను. కానీ మనకు అదేంటంటే అరౌండ్ 1000 రూపీస్లో మనకు దొరుకుతుంది. అయితే మీరు అనుకోవచ్చు, ప్రతి కెమెరాలో కూడా మనకేంటంటే ఈ బోయా M1 తీసుకెళ్ళి దానికి ఇన్సర్ట్ చేసేస్తే మనకి ఆడియో వస్తుంది కదా. సో అటువంటిప్పుడు మధ్యలో ఈ సౌండ్ రికార్డర్స్ని యూస్ చేయాల్సిన అవసరం ఏంటని చెప్పేసి మీకు డౌట్ అయితే రావచ్చు. సో బేసికలీ నేను మీకు సింపుల్గా చెప్తాను. ఈ రికార్డర్స్ని ఎందుకు యూస్ చేస్తామంటే, మన కెమెరాస్ అనేవి ఎలా డిజైన్ చేసి ఉంటారంటే, వాళ్ళు ఫస్ట్ ఆఫ్ ఆల్ ఒకటి ఫోటోకి అండ్ అదేవిధంగా వీడియోకి, అంతే కదా. సో ఎవరు కూడా వాయిస్ని ఎవరు కూడా దాన్ని రికార్డ్ చేయరు మ్యాక్సిమం. సో తీసేవన్నీ వెడ్డింగ్స్లో కానీ, ఫోటో షూట్స్ కానీ, లేకపోతే ఇలాంటి యూట్యూబర్స్ ఎవరైనా టెక్నికల్ కంటెంట్ క్రియేటర్స్ ఎవరైనా ఉన్నా వాళ్ళు కూడా ఏంటంటే కంటెంట్ గురించి సంబంధించిన ఏమైనా ఫొటోస్ కానీ, లేకపోతే థంబ్నెయిల్స్ కానీ కూడా ఫొటోస్ మీద, వీడియోస్ మీద కాన్సన్ట్రేషన్ చేస్తారు. సో కంపెనీస్ కూడా ఏంటంటే ఆటోమేటిక్గా వాళ్ళు కూడా ఏంటంటే మంచి మంచి సెన్సార్స్ పెట్టడము, నెక్స్ట్ అదేవిధంగా ఇమేజ్ క్వాలిటీ పెంచడము, ఇటువంటివి ఏంటంటే వాళ్ళు కూడా కాన్సన్ట్రేషన్ చేస్తారు. సో ఎప్పుడు కూడా ఏంటంటే ఆడియో అనేది లాస్ట్ ప్రిఫరెన్స్ ఉంటుంది. సో ఫస్ట్గా ఎవరు కూడా ఆడియో ప్రిఫరెన్స్ అయితే ఇవ్వరనమాట. అప్పుడు ఏమవుతుందంటే, మీరు ఈ బోయా M1 కానీ లేకపోతే ఇంకేదన్నా మైక్రోఫోన్స్ని తీసుకెళ్ళి, మీరు లెవెలియర్ మైక్రోఫోన్స్ని తీసుకెళ్ళి దాన్ని కనెక్ట్ చేస్తే మీకు ఏంటంటే ఒక బెటర్ అవుట్పుట్ అయితే మీకు రాదనమాట. సో దానికోసమే మనం ఏంటంటే ఈ సౌండ్ రికార్డర్స్ని అయితే యూజ్ చేస్తాం. బికాజ్ ఆఫ్ నాకు చాలా దూరంగా ఉంది కెమెరా. సో నేను దాన్ని కనెక్ట్ చేసినా కూడా నాకు ఏంటంటే సరైన అవుట్పుట్ అయితే రాదు. సో అటువంటి టైంలో మనం ఏంటంటే ఈ సౌండ్ రికార్డర్స్ అనేవి యూజ్ చేస్తాం. సో దీంట్లో ఉన్న స్పెషాలిటీ ఏంటో మీకు డౌట్ రావచ్చు. దీంట్లో స్పెషాలిటీ ఏంటంటే, దీంట్లో మనకి ఏంటంటే ప్రీయాంప్స్ అనేవి బాగుంటాయి. ఎందుకంటే ఈ రికార్డర్స్ అనేవి కేవలం ఆడియో పర్పస్కి మాత్రమే డిజైన్ చేయబడి ఉంటాయి కాబట్టి మనకి దీంట్లో వచ్చే ఆడియో అనేది చాలా పర్ఫెక్ట్గా ఉంటుంది. సో మనకి అదే విధంగా కెమెరాస్లో కానీ మొబైల్స్లో కానీ మనకి ఏంటంటే ఎటువంటి ప్రీయాంప్స్ అనేవి సరిగ్గా ఉండవు అనమాట. సో దానికోసం మనకి ఏంటంటే ఈ ఆడియో అనేది సరిగ్గా రాదు. సో ఇటువంటి రికార్డర్స్ని యూజ్ చేయడం వల్ల ఏమవుతుందంటే మనకి ప్రీయాంప్స్ అనేవి బాగుంటాయి కాబట్టి మనకి ఆడియో అనేది చాలా పర్ఫెక్ట్గా వస్తుంది. సో అందుకోసమే నేను ఏంటంటే 1 year నుంచి నేను యూజ్ చేస్తున్నాను. సో నేను కూడా అయితే ఇక్కడ బోయా M1 అయితే ఇన్సర్ట్ చేశాను. సో బోయా M1కి నేను ఏంటంటే ఇక్కడ మీరు చూడొచ్చు, నేను జూమ్ H1 అయితే దీనిలోకి ఇన్సర్ట్ చేశాను అనమాట. సో బోయా M1 మైక్ అయితే నాకు రికార్డ్ అవుతుంది, కానీ సౌండ్ రికార్డర్గా నేను దీన్ని యూజ్ చేస్తున్నాను. ఓకేనా. సో ఈరోజు మనం ఏంటంటే దీన్ని ఒకసారి అన్బాక్స్ చేసి దీనిలో మనకి ప్రోడక్ట్ డీటెయిల్స్, మనకి దీంట్లో కంటెంట్స్ ఏమేమి వచ్చాయి అండ్ అదేవిధంగా వీళ్ళు మనకు 2 సాఫ్ట్వేర్ అయితే ప్రొవైడ్ చేస్తున్నారు, అవి ఎలా యూజ్ అవుతాయి అండ్ అదేవిధంగా ఆడియో టెస్ట్ అనేది చేసి మీకు ఇప్పుడు చూపిస్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ మనం అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోదాం. ఓకేనా. సో గాయ్స్, బాక్స్ చూసుకుంటే మనకి అమెజాన్ నుంచి ఈ విధంగా అయితే మనకి వచ్చిందనమాట. సో మొత్తం సీల్డ్ పీస్. సో ఎవరైతే 13,000 14,000 అలా పెట్టి మనకి బ్లూ ఎటీ మైక్రోఫోన్ అయితే కొనుక్కోలేరో, సో వాళ్ళకి నేను జూమ్ H1 హ్యాండీ రికార్డర్ని అయితే సజెస్ట్ చేస్తాను. ఇది వన్ ఆఫ్ ది బెస్ట్ మైక్రోఫోన్ ఫర్ యూట్యూబర్స్ కానీ, క్రియేటర్స్ కానీ, లేకపోతే ఫర్ ఇంటర్వ్యూస్కి కానీ అన్నిటికీ కూడా ఇది ఒక బెస్ట్ మైక్రోఫోన్ అని చెప్పొచ్చు. సో మేము 13,000 అలా ఇన్వెస్ట్ చేయలేము, మాకు ఇంకా తక్కువ బడ్జెట్లో మైక్రోఫోన్ కావాలనుకున్న వాళ్ళకి మీరు ఈ యొక్క సౌండ్ రికార్డర్ని అయితే మీరు ప్రిఫర్ చేయొచ్చు. ఓకేనా. సో ఇప్పుడు మనం ఏం మాత్రం లేట్ చేయకుండా మనం ఒకసారి ఈ బాక్స్ని ఓపెన్ చేసేసి, సో మనకి ఈ బాక్స్లో కంటెంట్స్ ఏమి ఇచ్చారు అండ్ అదేవిధంగా దాని యొక్క ఫిజికల్ ఓవర్ వ్యూ అయితే మనం ఇప్పుడు చూసేద్దాం. ఓకేనా. సో బాక్స్ అంతా ఓపెన్ చేసుకుంటే మనకు కొన్ని ఎయిర్ ప్యాకెట్స్ అయితే ఇచ్చారు, అవి తీయంగానే బాక్స్ అయితే ఉంది. సో ఈ బాక్స్ మీద మీరు చూసుకుంటే మనకి ఏంటంటే జూమ్ అని చెప్పేసి పైన బ్రాండింగ్ అయితే ఇచ్చారు అండ్ అదేవిధంగా మనకి లోపల ఉన్న మైక్రోఫోన్, అదే సౌండ్ రికార్డర్ అయితే పైన మనకి ఫోటో ఇచ్చినారు. కింద చూసుకుంటే మనకి H1 హ్యాండీ రికార్డర్ అని చెప్పేసి రాశారు. సైడ్లో కూడా మీకు అదే అయితే ఉంది. సో కింద మనకు కొన్ని సీరియల్ నెంబర్స్ అవి అయితే కొన్ని ప్రొవైడ్ చేస్తున్నారు. సో అండ్ అదేవిధంగా బ్యాక్ సైడ్ మీరు చూసుకుంటే నేమ్ ఆఫ్ ది కమోడిటీ డిజిటల్ రికార్డర్, నెక్స్ట్ అదేవిధంగా మంత్ ఆఫ్ ఇయర్ ఆఫ్ ఇంపోర్ట్ గురించి ఉంది. MRP మీరు చూసుకుంటే 8,000 రూపాయలు అని చెప్పేసి ఉంది. కాకపోతే నాకు ఇది అమెజాన్లో నాకు కరెక్ట్గా ఐడియా లేదు, బట్ 6,500 లేకపోతే 6,000 లోపల మనకి ఇది వచ్చిందనమాట. దాంతోపాటుగా మీరు ఇక్కడ పైన చూసుకుంటే మీకు ఏంటంటే దీనిలో మనకి 2 సాఫ్ట్వేర్ అయితే ప్రొవైడ్ చేస్తారు. ఒకసారి మనకి క్యూబాసిలే అండ్ అదేవిధంగా వేవ్ లేబుల్. సో ఈ మనకి
2 సాఫ్ట్వేర్స్ అయితే ఉంటాయి. ఈ 2 మనకి ఏంటంటే ఆడియో ఎడిటింగ్ సంబంధించిన సాఫ్ట్వేర్స్ అనమాట. ఇవన్నీ కూడా మనకి ఫుల్ వర్షన్తో వస్తే దీని లోపల మనకి ఏంటంటే సీరియల్ కీస్ అయితే ప్రొవైడ్ చేస్తారు. సో వాటిని యూస్ చేసుకొని మీరు ఏంటంటే ఆడియోస్ని ఇంకా బెటర్ క్వాలిటీతో మీరు ఏంటంటే ఎడిటింగ్ చేసుకోవచ్చు. నెక్స్ట్ దాంతోపాటు మనకి ఏంటంటే లోపల 2GB మైక్రో SD కార్డ్ అయితే లోపల వీళ్ళు మనకి ప్రొవైడ్ చేస్తారు. ఓకేనా. సో మనం ఒకసారి బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. సో బాక్స్ని ఓపెన్ చేస్తే బాక్స్ లోపల ఉన్న కంటెంట్స్ అయితే ఇవే అనమాట. సో ఒకసారి చూద్దాం మనం వాళ్ళు ఏవో చాలా ఒక పెద్ద బల్క్ పేపర్స్ అయితే ఇచ్చారు. అండ్ అదేవిధంగా దాంట్లో ఏమేమైతే ఉన్నాయో ఒకసారి మనం చెక్ చేసేద్దాం. సో వాళ్ళ లేబుల్ అయితే తీసేసిన తర్వాత మనకి ఇక్కడ చూసుకుంటే మీకు ఏంటంటే ఫస్ట్ ఆఫ్ ఆల్ మీకు మైక్రో SD కార్డ్ అయితే ఇచ్చారు. ఇక్కడ మీరు చూడొచ్చు 2GB మైక్రో SD కార్డ్ అయితే ఇచ్చారు. దాంతోపాటుగా మనకి ఏంటంటే మైక్రో SD కార్డ్ యొక్క అడాప్టర్ కూడా వీళ్ళు మనకి ప్రొవైడ్ చేశారనమాట. నెక్స్ట్ దాంతోపాటు మీరు చూసుకుంటే జూమ్కి సంబంధించి ఒక వారంటీ రిజిస్ట్రేషన్ మనకైతే వీళ్ళు మనకి ప్రొవైడ్ చేశారు. సో ఇది మనం పర్చేస్ చేసిన తర్వాత వారంటీ రిజిస్ట్రేషన్ చేసుకోవాల్సి ఉంటుంది. అండ్ అదేవిధంగా జూమ్ కంపెనీ గురించి ఎన్ని వర్షన్స్ ఉన్నాయి, దాంట్లో ఏంది అనేది మొత్తం కూడా దాంట్లో మెన్షన్ చేశారు. అండ్ అదేవిధంగా మీరు చూసుకుంటే ఇంకా వాళ్ళకి సంబంధించిన కంపెనీ పేపర్స్ అండ్ అదేవిధంగా సేఫ్టీ మెజర్స్ అవన్నీ కూడా దీంట్లో అయితే ఇచ్చున్నారనమాట. అండ్ నెక్స్ట్ మీరు చూసుకుంటే మీకు చెప్పిన 2 సాఫ్ట్వేర్స్ అని చెప్పేసి, సో ఈ 2 సాఫ్ట్వేర్ సంబంధించిన ఇన్ఫర్మేషన్ అయితే దీంట్లో మనకి ప్రొవైడ్ చేశారు. ఇక్కడ చూడొచ్చు మీరు క్యూబాసిలే యొక్క సాఫ్ట్వేర్ యొక్క మొత్తం ఇన్ఫర్మేషన్ దీంట్లో ఉంది. అండ్ అదేవిధంగా డౌన్లోడ్ యాక్సెస్ కోడ్ కూడా మనకి కింద వీళ్ళు మనకి ప్రొవైడ్ చేశారు. అండ్ అదేవిధంగా మీరు చూసుకుంటే ఇంకోటి వేవ్ లెవెల్ డౌన్లోడ్ ఇన్ఫర్మేషన్. సో మనం ఈ సాఫ్ట్వేర్ని డౌన్లోడ్ చేసుకొని ఫుల్ వర్షన్ కూడా మనం దీంట్లో నుంచి తీసుకోవచ్చు అనమాట. అంటే ఇది కొనుక్కున్న వాళ్ళకి దానికి మనకి ఫ్రీ యాక్సెస్ ఉంటుంది. సో నెక్స్ట్ మీరు చూసుకుంటే మనకి యూజర్ మాన్యువల్ అయితే ఇచ్చారు, అంటే ఎలా వాడాలి ఏంటి అనేది. నెక్స్ట్ అదేవిధంగా SD కార్డ్ యూసేజ్ యొక్క ప్రికాషన్స్ కూడా వాళ్ళు మనకి ఇచ్చారనమాట. అంటే మామూలుగా మన అందరూ SD కార్డ్స్ యూస్ చేస్తారు, బట్ మనం ఎలా పెట్టాలి ఏంటి అనేది మనకు ఒక క్లియర్ ఐడియా అయితే ఉండాలి. కాబట్టి వీళ్ళు మనకు కొన్ని సేఫ్టీ మెజర్స్ అయితే వీళ్ళు మనకి ప్రొవైడ్ చేశారు. అండ్ అదేవిధంగా మీరు ఇక్కడ చూసుకుంటే మాన్యువల్ అయితే ఇచ్చున్నారు గైస్. సో జూమ్ H1 గురించి ఎవరికి ఏం తెలియనప్పుడు ఎలా స్టార్ట్ చేయాలి, ఎలా రికార్డ్ చేయాలి, ఏంటి సెట్టింగ్స్ ఎలా ఉంటాయి అనేది ప్రతిదిగా మనకి ఏంటంటే యూజర్ మాన్యువల్ అయితే మనకి వీళ్ళు ఇచ్చారనమాట. సో ఇంక మనం బాక్స్లో మీరు చూసుకుంటే మనకి ఏంటంటే జూమ్ H1 హ్యాండీ రికార్డర్ అయితే ఉందన్నమాట. నెక్స్ట్ దాని పక్కన మీరు చూసుకుంటే ఒక AA బ్యాటరీ అయితే వీళ్ళు మనకి ఇచ్చారు. సో దీనిలో ఒక AA బ్యాటరీ పడుతుంది అనమాట. సో ఇక్కడ AA బ్యాటరీ చూడొచ్చు మీరు. సో దీని ద్వారా మనకి ఏంటంటే ఈ రికార్డర్ అనేది పనిచేస్తుంది. నేను మీకు రికమెండ్ చేసేది ఏంటంటే ఈ AA బ్యాటరీస్ కంటే కూడా రీఛార్జబుల్ బ్యాటరీస్ తెచ్చుకోండి. ఎందుకంటే మీకు ఈ AA బ్యాటరీస్ చాలా త్వరగా అయిపోతాయి అనమాట. మీకు ఒక 5 to 6 వీడియోస్ రికార్డ్ చేస్తే అయిపోతుంది. సో రీఛార్జబుల్ బ్యాటరీస్ ఉంటే మీకు ఖర్చు తగ్గుతుంది అనమాట. సో ఇంకా మీకు జూమ్ H1 హ్యాండ్ రికార్డర్ కవర్ తీసేస్తే మీకు ఈ విధంగా అయితే ఉంటుంది. మొత్తం కూడా మనకి ప్లాస్టిక్ బిల్ క్వాలిటీ అయితే ఉంది. సో పైన చూసుకుంటే మీకు ఏంటంటే 2 స్టీరియో మైక్స్ అయితే వీళ్ళు మనకి ప్రొవైడ్ చేశారు, కానీ నేను అవి రికమెండ్ చేయను. సో మీరు ఎప్పుడైనా బయట అవుటర్ ఇంటర్వ్యూస్ చేసుకున్నప్పుడు మీకు అది పనికి వస్తుంది. బట్ ఇంటర్లో ఏంటంటే మీకు ఇండోర్లో మీకు ఏంటంటే బోయా M1 కానీ లేకపోతే రోడ్ కానీ ఇటువంటి కనెక్ట్ చేసుకోండి. ఓకేనా. నెక్స్ట్ అదేవిధంగా మీరు చూసుకుంటే బాక్స్లో ఉన్న ఈ జూమ్ H1కి మొత్తం కూడా ప్లాస్టిక్ బిల్డ్ క్వాలిటీ అయితే ఉంది. అండ్ మీరు పైన చూసుకుంటే మనకి ఏంటంటే రికార్డ్ బై పీక్ అని చెప్పేసి ఉంది. ఇక్కడ రికార్డ్ అంటే ఏంటంటే మనకి రికార్డ్ అవుతున్నప్పుడు పైన రెడ్ కలర్ లైట్ అయితే వెలుగుతుంది. సో పీక్ అంటే ఏంటంటే మీరు వాయిస్ మాట్లాడుతున్నప్పుడు అంటే అనుకున్న లెవెల్ కంటే పెద్దది, అంటే ఎక్కువ నాయిస్ డిస్టార్షన్ వచ్చినప్పుడు మనకి అక్కడ బ్లింక్ అవుతుంది అనమాట. అది పీక్ అంటే. సో కింద ఒకే ఒక బటన్ ఉంటుంది. ఆ ఒక బటన్ ఏంటంటే మనకి రికార్డింగ్ చేసుకునే దానికి అనమాట. సో కింద మీరు చూసుకుంటే H1 జూమ్ అని చెప్పేసి ఉంది. అండ్ అదేవిధంగా మీరు ఇటు బ్యాక్ సైడ్లో మీరు చూసుకుంటే మీకు ఏంటంటే AA బ్యాటరీ పెట్టిన దానికైతే స్లాట్ అయితే ఇచ్చారు. అక్కడ మనం AA బ్యాటరీ అయితే ఫిక్స్ చేస్తాం. అండ్ అదేవిధంగా మీరు ఇటు సైడ్ చూసుకుంటే మీకు ఏంటంటే మీకు లైన్ అవుట్ అని చెప్పేసి ఇచ్చారనమాట. అండ్ అదేవిధంగా వాల్యూమ్ ప్లస్ మైనస్ బటన్స్ అయితే ఇచ్చున్నారు. సో ఇక్కడ లైన్ అవుట్ అంటే ఏంటంటే మీకు ఇప్పుడు ఎప్పుడైనా మీరు ఏదన్నా ఒక ఆడియోని రికార్డ్ చేసినప్పుడు మీరు దాన్ని వినాలనుకుంటుంటే మీరు హెడ్ఫోన్ జాక్ లాంటిది అనమాట. సో దాంట్లో పెట్టుకొని మీరు ఏంటంటే మీ వాయిస్ని మీరు వినొచ్చు అనమాట. నెక్స్ట్ అదేవిధంగా మీకు వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ అయితే ఉన్నాయి కదా. సో ఇవి ఏంటంటే మనకి సౌండ్ ఇంక్రీజ్ చేస్తుంది. సో మీరు వాయిస్ని వినేటప్పుడు సౌండ్ ఇంక్రీజ్ చేస్తుంది అనమాట. ఓకేనా. సో అండ్ అదేవిధంగా మీకు ఇటు సైడ్లో చూసుకుంటే మీకు ఏంటంటే మైక్రో SD స్లాట్ అయితే వీళ్ళు మనకి ప్రొవైడ్ చేశారనమాట. సో ఇక్కడ మనం ఏంటంటే మైక్రో SD కార్డ్ని అయితే మనం పెడతాం. ఇది మనకి బేసికల్గా వాళ్ళు 2GB అయితే ఇచ్చారు, కానీ మనకి ఇది 32GB వరకు ఎక్స్పాండబుల్ మెమరీ అయితే దీంట్లో ఉంటుందన్నమాట. ఓకేనా. సో మనం దీన్ని 32GB వరకు ఎక్స్పాండ్ చేసుకోవచ్చు. మనకు వాళ్ళు డిఫాల్ట్గా మనకి ఏంటంటే ఒక 2GB అయితే పెట్టి పంపించారు. మనం దీన్ని 32GB వరకు ఎక్స్పాండ్ చేసుకోవచ్చు. ఇటుపక్క మీరు చూసుకుంటే మీకు ఏంటంటే USB పోర్ట్ అయితే ఒకటి ప్రొవైడ్ చేశారు, వైర్ అనేది. సో దీని ద్వారా మనం ఏంటంటే మన ఆడియోని డైరెక్ట్గా కంప్యూటర్లోకి ఈ USB ద్వారా మనం పంపించుకోవచ్చు అనమాట. ఓకేనా. నెక్స్ట్ మీరు చూసుకుంటే మీకు ఏంటంటే అక్కడ పవర్ బటన్ కనిపిస్తుంది. అండ్ అదేవిధంగా పవర్ హోల్డ్ అని చెప్పేసి 2 ఒకే దాంట్లో అయితే ఉన్నాయన్నమాట. సో బేసికలీ పవర్
పవర్ బటన్ దేనికంటే మనం దాన్ని అట్టే ఒక 3 సెకండ్స్ కానీ పట్టుకుంటే మనకి అదైతే ఆన్ అవుతుంది అనమాట. సో ఇప్పుడు మన బ్యాటరీ ఇన్సర్ట్ చేయలేదు, ఆన్ అవ్వలేదు. నెక్స్ట్ అదేవిధంగా మనకి హోల్డ్ అనే బటన్ దేనికంటే ఇప్పుడు మామూలుగా మనం రికార్డ్ చేసేటప్పుడు మనం జోబీల్లో గివిల్లో పెట్టేస్తాం కదా. సో అటువంటిప్పుడు మనకి ఏంటంటే బటన్స్ ఒత్తుకొని ఒక్కోసారి ఆడియో రికార్డ్ అవ్వదు. అటువంటిప్పుడు హోల్డ్లో పెట్టుకుంటే దాని అర్థం ఏంటంటే ఇంకే బటన్స్ పని చేయవు అనమాట. హోల్డ్లో పెడితే ఏ బటన్స్ కూడా పని చేయవు. సో సౌండ్ అనేది రికార్డ్ అవుతుంది, మీకు ఎటువంటి ప్రాబ్లం క్రియేట్ అవ్వదు అనమాట. దానికోసం హోల్డ్ అనే ఆప్షన్ అయితే పెట్టారు. నెక్స్ట్ మీరు చూసుకుంటే మనకి ఏంటంటే డిలీట్ అనే ఒక బటన్ అయితే ఇచ్చారు. ఇది దేనికంటే బేసికల్లీ మీరు ఏదైనా ఒక ఆడియో రికార్డ్ చేశారు, సో ఆడియో అనేది మీకు కరెక్ట్ కాదనిపించింది. సో అటువంటిప్పుడు మీరు రికార్డ్ చేసిన ఆడియోని డిలీట్ చేసుకోవచ్చు. నెక్స్ట్ మీరు చూసుకుంటే మీరు రికార్డ్ చేసిన ఆడియోస్ని ప్లే చేయొచ్చు, నెక్స్ట్ అదేవిధంగా పాస్ చేయొచ్చు, ఫార్వర్డ్ ఆడియోని వినొచ్చు, బ్యాక్వర్డ్ ఆడియోని వినొచ్చు. సో ఈ బటన్స్ అన్నీ ఇక్కడ మనకి మెన్షన్ చేశారు. నెక్స్ట్ అదేవిధంగా పక్కన మీరు చూసుకుంటే ఇన్పుట్ లెవెల్ ఉంది, సో అంటే అదేవిధంగా లైన్ ఇన్ ఉంది. సో లైన్ ఇన్ అంటే ఏంటంటే మనము ఏదైనా ఒక ఎక్స్టర్నల్ మైక్ అంటే ఎక్స్టర్నల్ లెవెలియర్ మైక్ని మనం పెట్టుకొని కనెక్ట్ చేసుకొని రికార్డ్ చేసేటప్పుడు మనం ఈ లైన్ ఇన్లో అయితే పెట్టుకుంటాం. అండ్ అదేవిధంగా మనకి మైక్కి ఉన్న దూరాన్ని బట్టి మనం ఏంటంటే ఇన్పుట్ లెవెల్ని అడ్జస్ట్ చేసుకుంటాం. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు లెవెల్ ఇయర్ దగ్గర పెట్టినప్పుడు నేనైతే ఒక 60 పెడతాను. లెవెల్ అనేది ఇన్పుట్ లెవెల్ 100 ఉంటుంది, బట్ నేను 60 పెడతాను. సో కింద ఏంటంటే మీకు స్పీకర్ అనమాట. ఇక్కడ ఏంటంటే మీరు ఆ రికార్డ్ చేసిన వాయిస్ అనేది వినిపిస్తుంది. సో బ్యాక్ సైడ్ మీరు చూసుకుంటే మీకు ఏంటంటే మీకు చూపించిన ఇందాకే మీకు మన డబుల్ బ్యాటరీ పెట్టిన స్లాట్, అండ్ అదేవిధంగా మీరు ఇక్కడ చూసుకుంటే మనకి ఒక హోల్ అయితే ఉంది. సో ఈ బేసికల్లీ ఈ హోల్ దేనికంటే మనకి ఏదైనా ఒక ట్రైపాడ్ స్టాండ్కి మనం దాన్ని ఇన్సర్ట్ చేసేదానికి ఆ హోల్ అయితే ఉంది. నెక్స్ట్ అదేవిధంగా మనకి పక్కన 3 బటన్స్ అయితే ఉన్నాయి. ఎల్వో కట్, ఆటో లెవెల్, రికార్డ్ ఫార్మాట్ అని. ఎల్వో కట్ అంటే ఏంటంటే మీరు ఏదైనా ఎల్వో కట్ ఆన్ చేసుకుంటే మీకు ఆటోమేటిక్గా నాయిస్ ఏదైనా వస్తే దాన్ని తీసుకోదు. మీరు మాడే వాయిస్ని ఒకసారి రికగ్నైజ్ చేసిన తర్వాత ఆ వాయిస్ వరకే తీసుకుంటుంది. ఆటో లెవెల్ అంటే ఏంటంటే ఇప్పుడు మనం మైక్ అనేది కాన్స్టెంట్గా ఉండదు, కదులుతూ ఉంటుంది కదా. అటువంటి టైంలో ఆటో లెవెల్ పెడితే ఏమవుతుందంటే మీకు మైక్ ఇన్పుట్ లెవెల్ అనేది ఆటోమేటిక్ సెట్ చేసుకుంటుంది. నెక్స్ట్ రికార్డ్ ఫార్మాట్ చూసుకుంటే వ్యావ్ MP3 ఉంది. ఇక్కడ MP3 రికార్డ్ చేసుకోవచ్చు, వ్యావ్లో కూడా రికార్డ్ చేసుకోవచ్చు. కాకపోతే మీకు నేను రికమెండ్ చేసేది ఏంటంటే వ్యావ్లో రికార్డ్ చేసుకున్నాను, ఎందుకంటే మీకు హై బిట్ రేట్ అయితే వస్తుంది అనమాట. నెక్స్ట్ మీకు చెప్పాను కదా ఆ హోల్ వచ్చేసరికి మనకి ట్రైపాడ్ని సెట్ చేసేదానికైతే పనికి వస్తుంది. ఓకేనా. నెక్స్ట్ మీరు చూసుకుంటే మనకి ఇది డిజైన్ బై జూమ్ ఇన్ జపాన్ అని చెప్పేసి ఉంది. ఇప్పుడు మనం ఏం చేద్దామంటే ఒకసారి ఈ AA బ్యాటరీని అయితే ఇన్సర్ట్ చేసేసి మొత్తం ఒకసారి మనం ఆన్ చేసి అయితే దీని యొక్క పర్ఫార్మెన్స్ ఎలా ఉంది అనేది ఒకసారి చూద్దాం. సో నేను ఇప్పుడు ఏంటంటే AA బ్యాటరీ అయితే ఇన్సర్ట్ చేశాను, అదేవిధంగా 2GB మెమరీ కార్డ్ని అయితే నేను పెట్టేశాను అనమాట. ఇప్పుడు మనం ఒకసారి దీన్ని ఆన్ చేద్దాం. సో ఆన్ చేయాలంటే మీకు ఏం చెప్పాను ఇందాక పవర్ బటన్ ఉంది కదా. సో ఆ పవర్ బటన్ దగ్గరికి వెళ్ళి మీరు జస్ట్ ఒక 3 సెకండ్స్ మీరు అట్టగానే పట్టుకొని ఉంటే మీకు ఆటోమేటిక్గా ఇక్కడ చూడండి H1 అని చెప్పేసి వచ్చింది. సో ఈ విధంగా మనకి ఏంటంటే ఆన్ అయితే అవుతుంది అనమాట. ఆన్ అవ్వగానే యూజర్ ఇంటర్ఫేస్ అయితే మీకు ఇక్కడ చూడొచ్చు ఫుల్ ఛార్జింగ్ అయితే ఉంది, మీకు ఛార్జింగ్ ఇండికేటర్ పైన చూపిస్తుంది. అండ్ అదేవిధంగా కొద్దిసేపు అయిన తర్వాత మనకి ఏంటంటే కార్డ్ని యాక్సెస్ చేస్తుంది అనమాట అది. సో కార్డ్ యాక్సెస్ చేసిన తర్వాత మనకి ఇక్కడ చూపిస్తుంది చూడండి 44/16. ఇప్పుడు మనం పెట్టుకుంది వ్యావ్ ఫార్మాట్లో పెట్టుకున్నాం. సో ఈ 2GBకి మనకి ఏంటంటే 3 hours 7 minutes అయితే రికార్డ్ చేస్తుందని చెప్పేసి ఇక్కడ చూపిస్తుంది. అండ్ పక్కన మీకు ఏంటంటే లెవెల్ ఇండికేటర్ దేనికంటే మన ఆడియో ఎంత వస్తుంది, లెవెల్ మనకి ఎంత పెరుగుతుంది తగ్గుతుంది అనేది మనకి పక్కన అయితే మీకు కనిపిస్తుంది అనమాట. సో రైట్ సైడ్లో మీరు చూసుకుంటే మీకు ఏంటంటే బ్యాటరీ లెవెల్ ఇండికేటర్ ఉంది. సో జస్ట్ ఆ బటన్ క్లిక్ చేయగానే మనకి ఏంటంటే రికార్డ్ అయితే అవుతుంది అనమాట. నెక్స్ట్ పైన మీరు చూసుకుంటే రికార్డ్ అవుతున్నప్పుడు మనకి రెడ్ కలర్ లైట్ అయితే వెలుగుతుంది. ఎప్పుడైతే మీకు లెఫ్ట్ సైడ్లో ఉన్న లెవెల్ అయితే ఇంక్రీజ్ అయిపోతుందో అటువంటి టైంలో మనకి ఏంటంటే పీక్ అనేది బ్లింక్ అవుతూ ఉంటుంది అనమాట. ఓకేనా. సో ఇప్పుడు ఇక్కడ మీరు చూడొచ్చు, ఇప్పుడు నేను ప్లే చేశాను అనుకోండి ఆడియో అనేది మనకి వినిపిస్తూ ఉంటుంది అనమాట. సో ఈ విధంగా ఓకేనా. సో నేను ఇప్పుడు ఏం చేశాను రికార్డ్ చేశాను. రికార్డ్ చేసిన తర్వాత హోల్డ్లో పెట్టాను. హోల్డ్లో పెట్టిన తర్వాత ఇప్పుడు నేను ఏ బటన్ క్లిక్ చేసినా కూడా నాకు ఏ బటన్స్ కూడా పనిచేయనమాట. కానీ వాయిస్ అనేది రికార్డ్ అవుతూ ఉంది, కానీ మనకి హోల్డ్లో పెట్టాం కాబట్టి ఇప్పుడు మనకి ఏ బటన్స్ అయితే పనిచేయవు. సో మనకి ఎటువంటి కూడా ఆ ప్రాబ్లమ్స్ క్రియేట్ అవ్వకుండా మంచిగా మనకి ఏంటంటే ఆడియో అనేది రికార్డ్ అవుతూ ఉంటుంది అనమాట. ఇప్పుడు మనకి రికార్డ్ అయ్యే వాయిస్ కూడా మనకి ఏంటంటే పైన ఉన్న ఆ స్టీరియో మైక్స్ నుంచి అయితే మనకి రికార్డ్ అవుతుంది. ఇప్పుడు ఇఫ్ ఇన్ కేస్ మనం బోయా M1 కానీ రోడ్ కానీ పెట్టుకుంటే మనకి ఎక్స్టర్నల్ లెవెల్ ఇయర్ ద్వారా మనకి వాయిస్ అయితే రికార్డ్ అవుతుంది అనమాట. ఇప్పుడు నేను పవర్లో తీసుకొచ్చేస్తున్నాను. ఇప్పుడు మనం దీన్ని ఆఫ్ చేసామంటే మనకి అదైతే సేవ్ అయిపోతుంది ఆడియో వరకు అక్కడికి. ఓకేనా. సో ఇది గాయస్ మనకి ఓవరాల్ ఫిజికల్ ఓవర్ వ్యూ ఆఫ్ జూమ్ H1 అయితే. ఓకేనా. సో గాయస్ అన్బాక్సింగ్ అయితే చూశారు కదా. ఇప్పుడు మనం ఏంటంటే ఒకసారి జూమ్ H1 హ్యాండ్ రికార్డర్ యొక్క ఆడియో టెస్ట్ని అయితే ఒకసారి చూసేద్దాం. ఇప్పుడు మీరు వింటున్న ఆడియో వచ్చేసరికి మీకు బోయా M1 మైక్ నుంచి అయితే వస్తుందన్నమాట. ఓకేనా. సో ఇప్పుడు మనం ఏంటంటే ఒకసారి జూమ్ H1 హ్యాండ్ రికార్డర్ యొక్క వాయిస్ టెస్ట్ అయితే మనం చేసేద్దాం. ఓకేనా. సో ఫస్ట్ ఆఫ్ ఆల్ నేను దీన్ని డిస్కనెక్ట్ చేసేస్తున్నాను. సో డిస్కనెక్ట్ చేసిన తర్వాత మీకు వచ్చే ఆడియో ఏంటంటే జూమ్ H1 హ్యాండ్ రికార్డర్ అనమాట. సో మనం ఒకసారి జూమ్ H1 హ్యాండ్ రికార్డర్ యొక్క ఆడియోని విందామా. సో గాయస్ ఇప్పుడు మీరు వింటున్న ఆడియో వచ్చేసరికి మనకి జూమ్ H1 హ్యాండ్ రికార్డర్ నుంచి అయితే
వస్తుందన్నమాట. సో ఇప్పుడు మీరు ఆడియో క్వాలిటీని చెక్ చేయొచ్చు. ఇంతకుముందు మీరు వింటుంది బోయా M1 నుంచి వింటున్నారు. అండ్ అదేవిధంగా ఇప్పుడు వచ్చేసరికి మీకు ఏంటంటే జూమ్ H1 హ్యాండీ రికార్డర్ నుంచి అయితే మీరు వాయిస్ని అయితే వింటున్నారనమాట. ఓకేనా. సో మీకు డిఫరెన్స్ని అయితే మీరు నోటీస్ చేయొచ్చు. ఓకేనా. అండ్ మీకు నేను సజెస్ట్ చేసేది ఏంటంటే ఇది కేవలం సౌండ్ రికార్డర్గా మాత్రమే యూస్ చేసుకోండి. అండ్ అదేవిధంగా దీంట్లో మనకి స్టీరియో మైక్రోఫోన్స్ అయితే ఉంటాయి. సో అవి అంత అవుట్పుట్ మనకి ఏంటంటే అంత పర్ఫెక్ట్ అయితే ఉండదన్నమాట. మీరేంటంటే బోయా M1 కానీ లేకపోతే రోడ్ మైక్ అది కూడా నేను ఆర్డర్ పెట్టినాను. సో రోడ్ లావ్లియర్ మైక్ అనమాట. సో అది వస్తే నేను నెక్స్ట్ నుంచి ఏంటంటే రాబోయే వీడియోస్ అన్నింటిలో కూడా జూమ్ H1కి రోడ్ మైక్ని అయితే ఇన్సర్ట్ చేసి మీకు ఆడియోని అయితే ఇస్తానన్నమాట. సో ఒకసారి మీరు ఆడియో క్వాలిటీని చెక్ చేయొచ్చు. ఓకేనా. సో ఇదిగా జూమ్ H1 హ్యాండీ రికార్డర్ యొక్క కంప్లీట్ డీటెయిల్ అన్బాక్సింగ్ అండ్ రివ్యూ అండ్ ఆడియో టెస్ట్ గురించి. ఓకేనా. సో ఎవరైనా దీన్ని కొనాలనుకుంటే నేను కింద డిస్క్రిప్షన్లో లింక్స్ అయితే ప్రొవైడ్ చేస్తాను. అండ్ అదేవిధంగా మనకి దీనిలో చాలా మోడల్స్ అయితే ఉంటాయి. ఇప్పుడు నేను తీసుకుంది జూమ్ H1 హ్యాండీ రికార్డర్, జూమ్ H6 ఉంటుంది, జూమ్ నెక్స్ట్ HN ఉంటుంది. ఇలా కొన్ని మోడల్స్ అయితే ఉంటాయి మనకి. సో దాంట్లో మీరు ఏంటంటే ప్రైస్ బడ్జెట్ని దృష్టిలో పెట్టుకొని మీరు తీసుకోవాల్సినవి అయితే తీసుకోవచ్చు. కానీ ఖచ్చితంగా ఏంటంటే మీకు ఒక బెటర్ ఆడియో అవుట్పుట్ రావాలంటే మీరు క్యామ్స్లో ఉన్న ఆడియో లేకపోతే మొబైల్స్ కనెక్ట్ చేయడం ఇటువంటి యూస్ చేసేదానికంటే కూడా మీరు ఒక సౌండ్ రికార్డర్ని అయితే యూస్ చేయండి. ఓకేనా. సో ఇది గైస్ మనకి డీటెయిల్డ్ అన్బాక్సింగ్ అండ్ రివ్యూ గురించి. అండ్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. అండ్ అదేవిధంగా కిందకి వెళ్ళి కమెంట్ అయితే చేయండి. సో ఇఫ్ ఇన్ కేస్ మీరు ఒకవేళ జూమ్ H1 హ్యాండీ రికార్డర్ని యూస్ చేస్తుంటే ఒకప్పట్లో కానీ ఇప్పుడు కానీ సో కింద కమెంట్ చేయండి. అది ఏమవుతుందంటే మన సబ్స్క్రైబర్స్ ఎవరైనా కొనాలనుకుంటే వాళ్ళకి ఇది హెల్ప్ అవుతుంది. ఓకేనా. సో ఇది మొత్తం మీద. అండ్ మీ సపోర్ట్ ఎప్పటికైనా ఛానల్ మీద ఉండాలని కోరుకుంటున్నాను. సో ఖచ్చితంగా లైక్ అయితే చేయండి గైస్. బికాజ్ ఆఫ్ లైక్ చేస్తే ఏంటంటే మన ఆ వీడియో అనేది ఎంగేజ్ ఎక్కువ అవుతుంది. సో దానివల్ల ఏమవుతుందంటే ఇటువంటి వీడియోస్, ఇటువంటి అన్బాక్సింగ్స్, గ్యాడ్జెట్ రివ్యూస్ ఇవన్నీ కూడా మీ ముందుకైతే తీసుకొస్తాను. ఓకేనా. సో మళ్ళీ ఒక మంచి అన్బాక్సింగ్ అయితే మళ్ళీ మీ ముందుంటాను. అంతవరకు థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.